เจอตัวแล้วหนุ่มรัสเซีย อยู่ท้ายกระบะซิ่ง อยากซ่าที่ประเทศไทย เป็นไงล่ะ ล่าสุดโดนรวบแล้วครับทุกคน สบายดี สบายดี สบายดีครับผมนะครับพี่น้อง กราบทักทายสบายดีนะครับพี่น้อง กลับมาพบมาพ้อกลับมาอยู่กับช่องยูทูบบ่าวเอิร์กอีกแล้วนะครับพี่น้อง ก็คือมื้อนี้ครับพี่น้องเนาะ บ่าวเอิร์กจะพาไปเบิ่งตำรวจไทยครับพี่น้องเนาะ บอกเลยเด้อว่าตำรวจไทยสุดยอดจริงๆครับพี่น้องเนาะ เกิดเหตุ ถือว่าเกิดเหตุ เกิดคดี เกิดหยังต่างๆครับพี่น้อง ตำรวจไทยนำไล่ทุกเวลาเลยครับพี่น้องเนาะ สามารถจับไล่ทุกเวลาเลย ไวจริงๆครับพี่น้องเนาะ คือหนุ่มรัสเซียคนนี้ครับพี่น้องเนาะ ไปทำสิ่งหน้ามุกอัปรีย์ครับพี่น้อง อยู่ที่ประเทศไทยเนาะ บอกเลยเด้อว่าคุณอย่ามาซ่าครับพี่น้องกับเมืองไทยเนาะ บอกเลยเด้อว่าอย่ามาเก่งกับเมืองไทยครับพี่น้อง สิเป็นประเทศใดก็ดีครับพี่น้องเนาะ ที่เข้าไปประเทศไทย ถ้าบ่ให้เกียรติครับพี่น้อง ถ้าบ่ให้เกียรติ ถ้าบ่ให้เกียรติคนไทยครับพี่น้อง คือหนุ่มรัสเซียคนนี้ครับพี่น้องเนาะ เป็นจะไดครับพี่น้อง ไปบ่รอดครับพี่น้องเนาะ ไปบ่รอดคือแนวใด โดนจับแล้วครับพี่น้องเนาะ อยู่สนามบินครับพี่น้อง ล่าสุดครับพี่น้องเนาะ โอ้โห บอกได้เลยว่าตำรวจไทยเก่งจริงครับพี่น้อง สุดยอดจริงๆเนาะ ถ้าว่าไผเข้าไปเมืองไทยแล้วไปเฮ็ดสิ่งแบบนี้ครับพี่น้องเนาะ เบิ่งจังหนึ่งก็เป็นตาอยากหัวครับพี่น้อง เบิ่งจังหนึ่งก็เป็นตาซังซ้ำพี่น้องเนาะ เบิ่งจังหนึ่งก็ บอกได้เลยว่าหนุ่มรัสเซียคนนี้พี่น้องเนาะ โหดจริงๆครับพี่น้อง โอ้โห เฮ็ดได้จะไดครับพี่น้องเนาะ อยู่เมืองไทย ทั้งๆที่ว่ามาบ้านเพิ่นพี่น้อง มาอยู่ประเทศไทยเนาะ ยังสิไปทำสิ่งหน้ามุกอัปรีย์ครับพี่น้อง สุดท้ายเป็นจะได ไปไม่รอดครับพี่น้องเนาะ ผู้หญิงก็เป็นชาวรัสเซียคือกันครับพี่น้องเนาะ เป็นชาวรัสเซียที่ว่ามาเที่ยวประเทศไทยครับพี่น้อง หรือว่าอยากเอาสไตล์ของฝรั่งไปใส่บ่เนาะ แบบนี้ครับพี่น้อง สุดท้ายโดนรวบครับพี่น้อง โดนรวบยังบ่พอครับพี่น้องเนาะ ยังมีชาวไทย ชาวโลกครับพี่น้อง เขาไปคอมเมนต์ล่าสนั่นเลยครับพี่น้องเนาะ ไอ้หนุ่มรัสเซียคนนี้ โอ้โหครับพี่น้องเนาะ สุดท้ายไปบ่รอดจริงๆครับพี่น้อง ก็ขอชื่นชมครับพี่น้องเนาะ ชื่นชมทางเจ้าหน้าที่ไทยเพิ่นเนาะครับพี่น้อง ที่เก่งครับพี่น้อง เก่ง มีความสามารถจับผู้ร้าย จับโจร หรือว่าจับคนที่เฮ็ดสิ่งบ่ดีครับพี่น้อง อยู่ที่ประเทศไทยหลายอย่างว่องไวครับพี่น้องเนาะ บอกเลยเด้อว่าตำรวจไทยเก่งจริงครับพี่น้องเนาะ ล่าสุดนี่ครับพี่น้องเนาะ คือมีโจรครับพี่น้อง โจรปล้นทองครับพี่น้องเนาะ อยู่ที่ประเทศลาว แต่ว่าเจ้าหน้าที่ยังบ่สามารถจับได้ครับพี่น้องเนาะ ล่าสุดแม่ค้าชาวลาว หรือว่าแม่ค้าขายคำต่างๆครับพี่น้องเนาะ ยังต้องการเรียกร้องหาเจ้าหน้าที่ไทยครับพี่น้อง มาช่วยเนาะ มาช่วยป้องกันครับพี่น้อง เอิกว่าสิเป็นไปได้บ่ครับพี่น้องเนาะ เจ้าหน้าที่อยู่ระหว่างประเทศไทยกับประเทศลาวนี่สิมาช่วยได้หรือบ่ครับพี่น้องเนาะ ถ้าว่าเป็นพันธมิตรที่ดีครับพี่น้อง คือสิได้คือแบบว่าพันธมิตรทางการทหารคือของไทยครับพี่น้อง บอกได้เลยว่าพันธมิตรทางการทหารของไทยนี่บอกได้เลยว่ามีแต่ประเทศที่พัฒนาครับพี่น้องเนาะ คือคลิปก่อนๆ บ่าวเอิกเอาลงไปเด้อครับพี่น้องเนาะ พันธมิตรทหารประเทศบอกได้เลยว่ามีแต่อาวุธเด็ดๆครับพี่น้อง ก็มื้อนี้ก็เอาคลิปมาให้เบิ่งครับพี่น้องเนาะ มาให้ฟังนำกัน หนุ่มรัสเซียครับพี่น้อง ชาวไทยเด้อครับพี่น้องเนาะ ได้เห็นสิ่งนี้เกิดขึ้นอยู่ที่ประเทศไทยแล้ว มีความคิดเห็นจะไดครับพี่น้อง เกี่ยวกับหนุ่มรัสเซียคนนี้เนาะ อยากฮ้ายหรือบ่ครับพี่น้องเนาะ ที่เข้าไปประเทศไทยแล้วบ่ให้เกียรติครับพี่น้อง บ่ให้เกียรติคนไทย บ่ให้เกียรติสถานที่ครับพี่น้องเนาะ ทั้งๆที่ว่าถนนก็ยังสวยยังงามครับพี่น้องเนาะ ถนนก็ดีครับพี่น้อง มีหลายเลนครับ เป็นหยังหนุ่มรัสเซียคนนี้คือแบบว่าไปทำสิ่งที่อนาจารครับพี่น้อง อัปรีย์จริงๆครับพี่น้องเนาะ บอกเลยเด้อว่าหนุ่มรัสเซียคนนี้ไปบ่รอดครับพี่น้อง ล่าสุดโดนจับครับพี่น้องเนาะ ไปทำสิ่งที่บ่ดีอยู่ที่ประเทศไทยครับพี่น้องเนาะ บ่ให้เกียรติสถานที่และประเทศไทยครับพี่น้อง ประเทศไทยนี่คือยอมรับน้ำใจเพิ่นพี่น้องเนาะ เพิ่นให้เขามาเที่ยวได้ครับพี่น้อง ให้เขามาเที่ยวได้ มาเที่ยวบ้านเพิ่นได้ มาให้พักบ้านเพิ่นได้ครับพี่น้อง แต่ว่าเป็นหยังคือว่าไปเหิมเกิมอยู่บ้านเพิ่นครับพี่น้องเนาะ ทั้งๆที่ว่าเพิ่นให้เกียรติต้อนรับนักท่องเที่ยวพี่น้องเนาะ มาให้เที่ยวอยู่ที่ประเทศไทย มาให้ชมสถานที่งามๆครับพี่น้อง สวยๆงามๆอยู่ที่ประเทศไทย และเป็นหยังคือว่าอยากมาทำสิ่งที่บ่ดีกับประเทศไทยครับพี่น้องเนาะ บอกเลยว่าคุณไปบ่รอดเด้อครับพี่น้องเนาะ และก็คือเขมรครับพี่น้องเนาะ ชาวเขมรหลายๆคนครับพี่น้องที่เขามาเหิมเกิมอยู่ที่ประเทศไทย เขามาอยากเป็นใหญ่ อยากมา เอาง่ายๆก็อยากมาคุมครับพี่น้องเนาะ อยากมาคุมสถานที่ของประเทศไทย บอกเลยเด้อว่าเจ้าหน้าที่ไทยเพิ่นนี่เก่งครับพี่น้องเนาะ ไปไสบ่รอดแน่ ถ้าว่าคุณมาเหิมเกริมครับพี่น้อง มาเหิมเกริม มาก้าวร้าว มาหยังต่างๆ ครับพี่น้องเนาะ เป็นจั่งใดบัดนี้ บ่รอด บ่รอดทุกรายครับพี่น้อง โดนรวบ โดนจับ วัยรุ่นที่ว่าเก่งๆ อยู่ที่ประเทศไทยครับพี่น้องเนาะ อยากเป็นใหญ่ อยากเป็นนักเลง ประเทศไทยให้เกียรติแล้วยังบ่มักดีครับพี่น้องเนาะ ก็ว่าได้ ยังบ่มักดี โอ้โห ครับพี่น้องเนาะ ชาวโลกคอมเมนต์กันสนั่น ด่ากันสนั่นเลยเนาะ หนุ่มรัสเซียอัปรีย์จริงๆ ก็ว่าได้ครับพี่น้อง เจอตัวแล้วเด้อครับพี่น้องเด้อ เจอตัวแล้ว หนุ่มรัสเซียที่ว่าไปเหิมเกริมครับพี่น้องเนาะ ผู้หญิงก็เป็นชาวรัสเซีย คือบ่าวเอิร์กเว้ามานะครับพี่น้อง บ่แม่นคนไทยเด้อ บางคนก็สิคิดว่าผู้หญิงเป็นคนไทย เป็นสาวไทย คิดว่าเป็นสาวบริการ แต่ว่ามันบ่แม่นครับพี่น้องเนาะ มันบ่แม่นคนไทยเด้อ คนรัสเซียคือกัน ที่เขามาเที่ยวกับหนุ่มรัสเซียคนนี้นะครับ ที่บ่าวเอิร์กได้ไปเบิ่งนะครับ ใน Google Chrome ใน TikTok ครับพี่น้องเนาะ เสิร์ชเข้าไปเบิ่งแล้วสิเห็นชาวรัสเซียเด้อครับพี่น้อง หนุ่มรัสเซียที่ไปเหิมเกริม ไปทำอนาจารครับพี่น้องเนาะ บ่ให้เกียรติสถานที่ของประเทศไทยก็ว่าได้พี่น้องเนาะ เป็นจั่งใดครับพี่น้อง ได้รับได้ชมคลิปนี้ไปแล้วเนาะ FC ชาวไทยมีความคิดเห็นจั่งใดครับพี่น้อง อยากฮ้ายหรือบ่เนาะ อยากฮ้าย อยากโกรธหนุ่มรัสเซียคนนี้ก็สามารถเขียนเข้ามาด่าได้ครับพี่น้องเนาะ มาคอมเมนต์ได้ทางช่อง YouTube บ่าวเอิร์กลาวใต้เด้อ เบิ่งไปนำกันครับพี่น้องเนาะ สาวหนุ่มรัสเซียที่บ่ให้เกียรติก็ว่าได้ครับพี่น้องเนาะ หรือว่าเมาบ่ หรือว่าเมาแล้วก็ขาดสติบ่ ไปเฮ็ดทั่วทีปทั่วแดนบ่เนาะครับพี่น้อง ขาดสติแล้วก็อยากเฮ็ดหยังก็เฮ็ดหั้นนะครับพี่น้องเนาะ สิคิดว่าอยู่บ้านตัวเองมันบ่ได้เด้อครับพี่น้องเนาะ เฮาไปเที่ยว บ่าวเอิร์กก็อยากฝากถึงนักท่องเที่ยวหลายๆ ท่านนะครับพี่น้องเนาะ ที่เขาไปเที่ยวประเทศไทยครับพี่น้อง อย่าไปเก่งครับพี่น้อง อย่าไปเก่งกับคนไทยเด้อ อย่าไปเก่งกับประเทศไทยเพิ่นครับพี่น้องเนาะ เฮาไปเฮาต้องให้เกียรติครับพี่น้อง ให้เกียรติคือแนวใดก็คือไปดีๆ ครับพี่น้องเนาะ ไปอยู่ดีๆ บ่ไปเฮ็ดนั่นเฮ็ดนี่นะครับพี่น้องเนาะ ให้ประเทศไทยเพิ่นเสียหาย ให้ประเทศไทยเพิ่นบ่สงบครับพี่น้องเนาะ เป็นสิ่งที่น่าอายนะครับพี่น้องเนาะ สิ่งนี้เป็นสิ่งที่แบบว่าบ่น่าเอามานำใช้ครับพี่น้องเนาะ น้องน้อยก็เห็นก็บ่ให้เอาไปนำใช้เด้อครับพี่น้องเนาะ แบบนี้เพราะว่ามันเสียหายครับพี่น้องเนาะ เสียหายให้แก่สถานที่ครับพี่น้อง หรือว่าประเทศเพิ่นเนาะครับพี่น้อง ก็โอเคครับพี่น้องเนาะ สำหรับคลิปนี้บ่าวเอิร์กเอาหนุ่มรัสเซียมาให้เบิ่งครับพี่น้อง มาให้เบิ่ง บ่ให้เอาไปเป็นแบบอย่าง บ่ให้น้องน้อยเอาไปเป็นแบบอย่างครับพี่น้องเนาะ สิ่งแบบนี้บอกได้เลยว่า มันบ่ถูกต้องครับพี่น้อง มันบ่สวยบ่งามหั้นนะครับพี่น้องเนาะ เบิ่งไปก็มันน่าอาย มันน่าอัปรีย์จริงๆ ครับพี่น้องเนาะ มันเป็นแบบว่าบ่ให้เกียรติสถานที่ บ่ให้เกียรติประเทศพี่น้องเนาะ เฮามาเที่ยวประเทศเพิ่น เฮาต้องให้เกียรติครับพี่น้อง ให้เกียรติสถานที่ ให้เกียรติประเทศที่ว่าเฮาเข้าไปครับพี่น้องเนาะ ทั้งๆ ที่ว่าเพิ่นต้อนรับครับพี่น้อง ต้อนรับให้เฮาเข้ามาเที่ยวมาชมเบิ่งสถานที่อยู่ที่ประเทศไทยนะครับพี่น้องเนาะ สถานที่อยู่ที่ประเทศไทยนี่บอกได้เลยว่ามีแต่บ่อนสวยๆ งามๆ ครับพี่น้องเนาะ แหล่งท่องเที่ยววัฒนธรรม บ่ว่าจะเป็นวัฒนธรรมเนาะครับพี่น้อง ทางด้านวัฒนธรรม ทางด้านหลายๆ อย่างครับพี่น้องเนาะ บ่ว่าจะเป็นอาหารการกินอิหยังก็มีแต่บ่อนคักๆ ครับพี่น้อง สวยๆ งามๆ เนาะ ครั้งหนึ่งบ่าวเอิร์กก็เคยเข้าไปเที่ยวคือกันครับพี่น้อง ประเทศไทยเนาะ บอกได้เลยว่าคนไทยนี่มีจิตใจที่ดีครับพี่น้อง เอื้อเฟื้อเผื่อแผ่ บ่เอาเปรียบครับพี่น้องเนาะ แต่ว่าก็อาจจะเป็นบางคนบางหยังก็บ่ฮู้ครับพี่น้องเนาะ แต่ว่าบ่าวเอิร์กเข้าไปประเทศไทยนี่ พ้อแต่คนดีๆ ครับพี่น้องเนาะ พ้อแต่คนดีๆ แบบว่าอยากให้เฮาเข้าไปเที่ยว อยากให้เฮาแนะนำสถานที่เฮาว่าหม่องนั่นหม่องนี่ เฮ็ดนั่นเฮ็ดนี่มันบ่ถูก เพิ่นก็บอกครับพี่น้องเนาะ บอกเลยว่าคนไทยนี่มีจิตใจเมตตาต่อเพื่อนมนุษย์ด้วยกันครับพี่น้อง ต่อประเทศต่างๆ ครับพี่น้องเนาะ บ่ว่าจะเป็นประเทศลาว ประเทศนั้นประเทศนี้ครับพี่น้อง ถ้าว่าเขาไปเที่ยวประเทศไทยนี่เพิ่นให้เกียรติครับพี่น้องเนาะ แต่ว่าเฮาอย่าไปเฮ็ดคือหนุ่มรัสเซียครับพี่น้องเนาะ ก็โอเคครับพี่น้องเนาะ สำหรับคลิปนี้บ่าวเอิร์กขอตัวลาไปก่อนเด้อครับพี่น้องเนาะ สำหรับคลิปนี้พ้อกันใหม่ EP หน้า ขอกล่าวคำว่าสบายดี สวัสดีครับผม พ้อกันใหม่เด้อ EP หน้า บ๊ายบาย